ޕާސަނަލް އިންކަމް ޓެކްސްގެ ހަމަ ސީދާ ޑައިރެކްޓްކޮށް މި ރައްޔިތު މީހާ އަތުން އެ މީހާޔަށް ގެޔަށް ގެންނަން މި ލިބޭ އާމްދަނީން ނަގަން ޕްލޭން ކުރެވޭ ނޫނީ ނަގާ ޓެކްސް އިނގޭތޯ. އެހެންވީމަ އެ ޓެކްސް އެއީ ނަގަން ވާނެ ޓެކްސްއެއް ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންނަމަވެސް ދެން މިހިރަ މި ޓީޖީއެސްޓީއާ ޖީއެސްޓީ މިހާރު އިންޓްރޮޑިއުސް ކުރެވޭ މި ސިސްޓަމްގެ ނޫނީ ރެޖީމްގެ ތެރެއިން އިތުރަށް ރައްޔިތުންނަށް އޭގެ ބުރަ ބޮޑު ނުވާ ކަހަލަ ގޮތަކަށް ރާވައިގެން އެ ކަން ކުރިއަށް ގެންދިޔުން އެއީ މުހިއްމު ކަމެއް ކަންނޭނގެ މިއަދު ސަރުކާރުގެ މި ހާއްސަކޮށް މި އިޤްތިޞާދީ ހާލަތު މި ވެއްޓިފަ މި މިންގަނޑަށް ބަލާއިރު.